하잉. 여러분, 저 오늘 좀 얼굴 괜찮지 않나요? 얼굴 상태? 오늘 아이라인도 안 그렸거든요? 그냥 나의 그 데일리 메이크업에서 아이라인만 안 그렸어. 근데 뭔가 오늘 컨디션이 괜찮은 것 같아. 오늘 좀 괜찮아 나. 제가 지금 머리까지 다 말리고 왔거든요? 근데 머리 말리면서 거울 봤는데 오늘 좀 괜찮은 거야. 그래서 나만 그렇게 생각하나? 어쨌든 립밤을 지우고요. 닦아내야지. 오늘의 립 애기 발색을 보여드릴까? 어로즈예요. 애기 에어허그 비건 틴트 어로즈. 어로즈 어디다 해 여기? 나 안 보여. 이런 색이고요. 레드에다가 플럼빛이 들어가가지고 되게 좀 고혹적인 컬러감을 주는 색상이에요. 이렇게 스머징을 해보면 짜란, 딱 장밋빛이 연상이 되는 그런 컬러죠. 이거는 좀 양 조절에 따라서 어떻게 보이냐가 좀 다른데 이렇게 좀 진하게 발랐다. 그러면 좀 플럼빛이 강하게 돌고 옅게 발랐다. 조금만 덜어서 발랐다. 그러면 핑크빛이 더 올라오는 그런 오묘한 색감이에요. 이렇게 이런 색상. 그리고 코랄폭스 보여드릴게요. 코랄폭스는 이건 진짜 찐 코랄 그 잡채. 여기다가 할까? 어디? 여기다가. 제가 오 예뻐. 이것도 스머징 한 거 보여드릴게요. 이런 중앙중앙 코랄코랄한 이게 이 영상에서는 좀 주황빛이 강해 보이나? 그쵸? 주황색 약간의 베이직기 띄는 주황빛이 강해 보이는데 실제로 발라보면 약간의 핑크빛도 올라와가지고 딱 찐 코랄 그 자체거든요. 약간 이런 색감으로 봐주시면 될 것 같아. 스머징 했더니 이런 색깔. 그 다음엔 마지막 요새 이 코랄 폭스 이 친구가 좀 많이 나가고 있어요. 왜냐면 내 생각에는 이제 봄이 다가오기도 하고 이제는 코랄의 시간이 왔다 이거죠. 그래서 나는 봄하면 진짜 코랄이 제일 예쁜 것 같아. 근데 저는 코랄이 잘 어울리는 톤은 아니거든요. 그런데도 너무 예뻐서 막 바르고 그래요. 시즌을 안 탈 수가 없거든, 이 계절. 딱 브라운 빛에 레드기가 도는 그런 레드 브라운 컬러예요. 얘는 가을 웜톤, 전체적인 가을 웜톤 다 커버 가능하거든요. 얘도 스마지 이런 느낌. 오 예뻐라. 오 예뻐. 이렇게 색감이 다 다르다고요. 여기는 이런 색깔. 얘는 코랄, 얘는 어루즈. 도로도롱. 이런 색감으로 봐주면 될 것 같아. 얘가 딱 제가 색 설명에도 그렇게 써놨어요. 그을린 듯한 레드 브라운이라고. 딱 그런 느낌 들지 않나요, 진짜? 그을린 듯한 레드 브라운. 어떻게 보여주지? 근데 이런 색감이 그래도 지금 좀 맞아. 스머징 해가지고 많이 뭔가 부들부들한 색감? 같이 보이죠? 스머징 하면 딱 이 색감이 나타나요. 잠시만 손만 닦을게요. 그리고 여러분 제가 어제 미팅을 갔다 왔거든요. 오프라인 미팅을 갔다 왔어. 그곳에서 만난 대표님이 마켓 대표님이신데
너무 즐겁게 얘기를 잘 하고 와가지고 너무 좋았어요. 저도 입이 터지면 말이 많거든요. 그래서 브랜드 왜 설립했는지, 왜 우리 브랜드의 패키징은 핫핑크고 왜 아이덴티티가 핫핑크인지, 뭐 이런 얘기 저런 얘기 진짜 많이 하고, 대표님도 고민을 많이 하셨대요. 제 거 애기 브랜드를 입점시킬지 말지. 왜냐면 그분한테도 이게 도전이었거든. 색조를 입점시키는 게. 제가 어제 미팅한 곳이 비건 브랜드들만 입점을 하는 마켓이에요. 마켓인데 이제 그곳에서 편집샵처럼 카페도 운영하고 이런 브랜드들 다수가 입점을 해서 편집샵처럼 있는 망원동에 위치한 마켓입니다. 편집샵이라고 봐주시면 될 것 같아. 하여튼 근데 비건 브랜드들만 입점해 있습니다. 비건 편집샵이거든. 하여튼 어쨌든 색조이고 해서 그분도 되게 고민을 많이 하셨대요. 그리고 도전이었던 거지. 보통은 색조가 그런 편집샵에 들어가는 경우가 드물기도 하고 또 한 번도 입점을 시켜보신 적이 없으셔가지고 색조를 그래서 되게 도전이었고 고민도 되게 많이 됐는데 어제 저를 정말 그냥 딱 보자마자 입점 시켜야 되겠다. 그리고 또 얘기를 나누니까 더 확신이 생기셨대요. 그렇게 말씀을 해주셔가지고 저도 너무 기분 좋게 열심히 하겠다고 했죠. 제 기운이 되게 좋대요. 제 기운이 좋대. 그 얘기도 들으니까 나도 덩달아 더 기분이 좋아지고 더 에너지가 생기더라고요. 저는 요새 제가 좀 많이 내가 기운이 딸리지 않나? 그런 생각을 했다? 근데 아닌가 봐. 저는 어로즈 바를게요. 이게 지금 화면에서는 그냥 빨갛게만 나오잖아. 근데 실제로는 이 플럼빛이 담겨야 되는데 플라이트 안 당기네. 정말 카메라도 담지 못하는 색감이랄까? 플럼빛이 더 도는 컬러입니다. 어쨌든 저는 오늘은 여기까지만 영상을 찍고 나가봐야 되거든요. 사실 지금 내 몇 시인지도 모르겠어. 근데 나갈 때가 된 것 같아. 그 마켓에 대한 얘기는 아니다. 컷. 착색은 이 정도? 제가 지금 물티슈로 지웠거든요. 착색이 딱 남죠? 오케이. 그러면 안녕.